밤마다 코골이 때문에 잠 못 이루셨나요? 이제 고요잠 비강 확장기로 편안한 숙면을 되찾으세요. 코 구조를 세심하게 연구한 디자인으로 착용감이 정말 편안하답니다. 콧구멍이 넓어질까 걱정은 NO. 안쪽 비강만 부드럽게 확장시켜 코골이를 효과적으로 줄여주거든요. 단 2.9g 위 초경량이라 수면 중에도 불편함 없이 가벼운 호흡을 느끼실 수 있을 거예요. 지금 바로 고요잠 비강 확장기로 꿀잠을 경험해보세요. 코골이가 확 줄었어요. 숨쉬기가 정말 편해졌어요. 가벼워서 착용감도 좋아요. 라는 생생한 리뷰처럼요. 친구 추천으로 써봤는데 착용감이 편하고 답답하지 않아서 좋았습니다. 코골이가 줄어든 게 느껴져서 신기했어요. 꾸준히 사용해보려고 합니다. 남편 코골이 때문에 따로 잘까 고민했는데 이 제품 쓰고 같은 방에서 편하게 잘 수 있게 되었어요. 가볍고 부드러워서 착용했는지도 모를 정도라네요. 가격 대비 효과 정말 좋아요. 지금 바로 고요잠으로 편안한 밤을 만나보세요.